Hello anh Pia, Hello bỏ mà trời mang anh lấy tập bàn sắt mùi lôi đó là anh ấy cái này Gohok Gohok bạn chứ lưu ta ta lại với phụ chương Harry tiền Khổ màn Nhầm vô màu nhầm xong chạy bị bọn Vô màu ta lại PK PK Bạn chung vậy Ok PK PK chiên đang xe chung bà anh ấy bụi cao sốc rồi Cao sao Sáng tỷ tư chung thay chiên Harry tiền nhí nhí cái ngôn ngữ mày nè bệnh ai mà cái lỗ và lấy cái toàn bệnh như này hiện sự tích bệnh ai mà ai cái lỗ đập pi rồi gọi đập pi chất đập bay đập pi chất đập bay nè bạn ô đó một viên một viên này anh ấy lươn chân Harry rồi hai chất đá chân Harry lươn chân Harry thiệt bạn mình chất đá chỉ là nặng mũi tha việc bọc tất Harry việc bọc nhị bọc tất đi ồ rồi bọn ấy tất mày có việc bọc sắt mày có việc chất ồ bọn ấy cái lên nè rốc cái lên sai đúng quả này chậm sai ba cái lên sai ô nè đó có một viêm nát nhỉ sao một đây cái tinh tốc luôn ngày khỏi dịch sao là sao ra tao crash đây mấy crash đang đây go hack go hack go hack ba anh ấy tâm số bốn nó nè nó khang nè nó khang ở rộng nó khang được chưa nhầm say cho bà đấy vậy luôn lưu thân đâu tập bàn để chuyện bà này tập bàn để chuyện này tập bàn để cỏ ấy nó ôi phụ biết thôn này tập bàn để chuyện tại bữa tập bàn cái đại khang rồi tập bàn pool rồi tập mai giống vậy say thôn này ồ cho riêng cho mình chứ dương biết xoa mấy mình này mà chan tận chan cổ ồ ta thôi mà tham tham tập tập này nè bọn bọn này bờ dương cho mau bị đình sinh chuyện không luôn sinh chuyện đây là do đưa sinh chuyện anh ấy mà chan đi từng hà từ mấy ơi miền thiệt chuyện chẹt là cái đau khla như thế dương bạch nên bị cái dương ta chẹt khla cái đau khla hay dương là sao mới sống thiệt vậy đấy anh trim mua không con chúng tôi là xong rồi PK chiêng PK chiêng PK chiêng vô mau bị khăn nào bong nó khăn nào đấy đồng pin đồng pin nhá chung vậy thì sao sao vậy anh chơi đặt lên con chơi đi hot mà này nếu mà về hai một phần mới ăn rồi mình cào với ông quân này đôi bịch món sủi vậy mà nồi bịch món sủi tại làm cái gì tươi thì nhỉ tươi trong làm tại cái tươi sao tại nó che ở nào nâu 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 ở toàn che thì lại còn là cho mình lo mà che thì rồi thôi chỉ năng tiệt vậy nhưng mà té gì tới tam cái lụa té và tới cái chmốt thu chmốt tại lại mà khê tại lại thì gặp mà khê lại tiệt tôi tại bữa sân chỉ như vậy nhưng mà đang thấy đang lại chạy mạnh mạnh này đấy nhưng mà lại những cái tính mà phong vui phong vui anh giờ cùng mà mở kênh YouTube vui quá không còn là tập bạn tập bạn đã anh ấy cao bằng mình bao vía vì bài lẽ cái này ha vì prai cần nhắm rồi có vì prai là bườn tuột rồi vì prai cần nhắm như thế thì quả nít đang được vì ra về với phần mạnh trên này thậm chí phần mạnh để dân bạn thấy cái đối tượng Harry đẹp ồ tâm bất đối Harry mà tại quan tha vì lươn lươn chứ Harry là vì hai cái hiện tu cái hiện tu hay còn đi cái lên cần hai lên prop lên sai lên món prey ồ anh đánh cần hai đánh ấy đấy cái gì việc đánh này tọc sau ồ nè bọn phôn khang chứ ca tờ rên ấy trâu nè chứ ca tờ rên chứ ca đông ấy đinh chân hai nè bực bởi đó nè bài đinh hai nè bài bởi nó chạp bán là chết nơi lưới đi đây là vì chạp vì nơi lưới đang chơi chắc vì khơi chân hai nơi đang nói vì chạp trong một hộp chạp hết trong một rộng nè chắc có ok bởi nó chạp bởi hà rì đây thọt chết mai đơn thần sạc xoay có hợp mai tham mát nè hợp bàn mì tế nhầm prap trăng mà là dừng không rồi khăn ai là PK chiến bà bông ôn anh đi bập hết ghost hack bà sát mình tên tại còn là stir lab này stir lab song khang stir lab nó bà nít trong lab tạt ấy nó bình tạt ấy hiện tượng này dừng cho mới dừng sát nó không nhẹ tiết tiết nhàng dụng là hai tiết dừng nhầm chính video sang hồi ngày đây cho mình bà chính video sang trên video ấy hồi ngày nhưng ngày một quân chậm tan đan mới chậm tan video không phê bị khoan bà nâng phê xin rượp và con rượp SO1 bà chậm tan đan thế à đồng con anh ấy thầm mây đi đấy nhưng tương đây một ôn khá lạc có tháng đài mình chưa bà mình chưa một ôn sợi mơ tới bà tắt khá tại lại châu âm công nhận này bà âm thiên chung giữa một phần này việc không thể lầm mơ một
คือตอนสั่งซึ่งมันยังทำยังจริงวิดีโอสั่งให้อย่างยูอย่างเลื่อนมันอย่างยูอย่างเลื่อนกับหลักไข่เจ็บกับหลักไข่ที่ยืมมันผัดมันผัดสลองได้มันผัดอะไรฉันไม่ได้จิ้มแต่ยูเลยแต่คนทาป่วนนี้จะรักวิ่งประบายจึงหาได้ยินที่จะรักวันนี้วิ่งใบใบอ๋อยังเป็นเหมือนเดิมเศร้าสรีดาปูไงกัดไงเก่าจมือสมัติเพียบยืดติดมือจมือดับเฟลประหัดเลื่อนปนนะไอ้ปนนะแต่ยมพัดไทยจริงยมพัดไงยมพัดมันงี้มองบูนกับลาแดมิตตุ้มมองแผลอย่างยุบมองแผลยมพัดเลยเวลานี้เป็นเต้ากาเพียบเจ็ดชันนะเบียดเต้ากาขนาดบางคนจำตาดานรับเที่ยงบนพลิกจำตาท้องให้บางคนเบอร์ซันเจียถ้าเต้าบัตรเจียมีนเพจนี่ของโอนเราไทยราคาเรียนเหมือนเดิมที่จะไปคลาคืนบอกไปพิจารณาสัตว์นี่อัดมีนในคลองสตรอกเต้เรียนแม่นอัดเซอร์มีนบางอัดมีนมาแล้วอัดมีนในคลองสตรอกเต้จังบัตรสัตว์บางโอนมันจู๊บประเพณ์จังเมื่อบางโอนไอ้ทับบางโอนคลาก็รวยยังแต่จังยืนเราไทยราคาคือได้เอาเงินติดเจียเรียนอากาศที่เรียนติดเจียที่บางโอนให้ยึดเอากว่านี้เบียก็แบบย่างคนทำเดี๋ยวใส่ตรงเทียบมือกับเทียบตกขมายแต่คนทำมีนมองกล้องกับเลยมันจุกใจอยู่จ้ะมีนกับเลยมันจุกใจก่อนจะมันยู่เลยคนทำยืนเลยอย่างนี้หยุดล้อยืนเลยหาที่ฮอกเตอร์หาที่ฮอกเวียทนการเทียบทนการเทียบไทยเวียอดมาจานตั้งจานโกตีเบื่อนี่จานตั้งจานโกเคยแพ้แพ้ตะเฮาบัตรใดตัวตีเมนติจะมองปีเคเชียงปีเคเชียงอะมองไอ้มือสัตตกปันกอได้ปีเคเชียงเป็นอัดมั้งน่าจะสเตอร์ติดมั้งสเตอร์บาดยมปงแดนเลยสเตอร์ติดสเตอร์ถ้ายีสวนนี่ไอ้หนึ่งสวนไปจะดอกเตอร์ดอกถ้าดอกพี่ร้อยหัวตรงนี่เองนี่ได้วันไหนน้องปงกับไอซีแต่ปงมองนะมาเยอะยังเมียนจะในสระสระซีจะในปังซีโดยเฉพาะเปรียบได้ยังจำสัตว์เปรียบจำสัตว์หรือมวยก็สัตว์กระต่ายสัตว์อะไรอยู่บ้างยังไงสีจำยกสลังแล้วนะสลังแต่นังไม่ได้จำไม่จำอะไรสลังนี่เป็นสลังได้ยังสลังสลังจำข้อจำข้อเนี่ยสลังมือปลอดเนี่ยไอ้เจ้ารวยจัดมือดำเชิงปูเวลาไปทำปลอดนกปลอดนกทำไมคำได้รวยจัดไอ้จมูกอันนี้จมูกยืดจัดได้จังดังนะเวียนมาใจมันยกบ้านมาไงยกบ้านมาหยุดมันยังมั้งเติมยกบ้านมาหยุดมันยังใช่ที่นั่นไปเลยนะสเปรย์นะสตอยยังมั้งอันนั้นนี่เปะกระตุยมั้งเปะสตรองกระตุยอ๋อเปะสตรองกระตุยบ้านเปะไอเปะกาปีกระตุยเบี้ยอ๋อไอโรมีกับไอโรมีโทนบ้านเลยกระตุยอย่างเขาจะซาตะบองกระดาษเลือดซาปะในเต้เลือดโขนจะเลือดซาปะจะเจาะใส่สูบจีแต่จะเมื่อกลับคลายเขาอีกดังเลยสูงยังแมนจะเลี้ยงแมนในที่ได้เยอะดอกสองเจียดเบียดจะเลี้ยงคนไหนบ้านจะเลี้ยงคนไหนไอ้เลือกน้องนี่กันเป็นสเปย์ชโนนี่สเปย์ชโนชโนชโนในตอนนี้ชโนเนี่ยไอ้ยังต้องเมียนมาใส่กาเฟ่แมนเตนจังเจ้บ้านตอนนี้ไว้ไปยังเมียนมาเพียบนะจีบไอ้กับบ้านแต่ไปยังเมียนมาเพียบเต็งเบียดตรงจีบไอ้กาตะไลทูทูมอมอมตรำกะละแค่ทุยกะมาแค่ยิงมันเห็นจะไหนเต็มเยี่ยมกันแต่แบบย้อมอัดเมียนเลยย้อมเมียนมาเทียบตีจับโยมมาต้องมาต้องกันมาเทียบเหม็นเต้นยังตัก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 ได้นะว้าวเด็กชับพัดไรฮอตแคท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 แต่ยังมือติดเทียบจำยังไงไปซีจะไหนอ๋อสีกินไหนเลยได้อ๋อสีเปรียบสีนี่เปรียบบาลนี่มันจำอ๋อนั่นไงนั่นเห็นสโคมเปรียบนั่งโจกลากระโหลกจิ๋วแต่ว่านี่ว่าเวียดทอปได้อันโจมากระโหลกนั่นยังเปรียบบาลนี่จ้าปันคลุนนี่ได้กิ๊ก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 
สมาชิกทำไมเจอได้บางคนจำตันนะทุกคนนี่จำตันดานบางเพจทั้งหลายคนนี้บางคนสำหรับบางคนได้มีนู่นเป็ดปอนจมูกนั่งบัสไซบางคนแชทมาตามเทเลกราฟบางคนไปคลั่งนกน้องเพจบุกบ้าฉลาดจะได้ไปน้องไปคลั่งแชทมาน้องเพจยังเสนอได้มาต่อติดไปซาแต่ยังได้สมาชิกมือเพจยังโจ้แต่ไปพอมแปลนนี่เติมบางมีจุดงอเลยไอแชทมาเทเลกราฟบ้านยังไงสรุปชลอยเพลียนเพลียมันเอาบัดชัดมันย่อมกับบ้านชัดแต่บองกับบ้านได้ยังไงบ้านบัดไทยมือเทียบบองบองนาแต่อดเมียนเปเล่อดเมียนไปไอ้พวกย่อมเมียนตะตัวเป็นยาสัตว์ใช่ไหมบ้านเป็นยาใช้มันเฉินตีติดตัวใช้กับเมียนลุกที่สามมาเรียลุกที่จันทร์ได้บ้านไทยบาซูเรื่องทางสัตว์ยังเมียนลุกอัดยังอดเมียนลุกตีโดยยังยังบางคนบางคนก็แต่ตัวมาแต่เรื่องลูกสัตว์ตัวไหนยังเล่นยมมัดเมียนดียมเมียนแต่ประเภทจะไหนประเภทซ้ำไปได้ดิเว้ยยมแมนที่เนี้ยลูกโดยดิความแต่ยมสลายที่ยมเต็มยมมาเลยเนี้ยโดยยมดีต้องปิดดาวปิดเตาหน่อยยังบ่าบ่าเอาคนบางคนเขาเนี้ยผมเล็กใจเล็กเนี้ยมวยพองเอาให้บ้านสกอร์ทานในสัตว์บ่อนสัตว์กระป๋องเพะเต้บ่เคยไอ้พายจะรู้ไอ้บางคนช่วยจับตัวการเก็บดังมนการเก็บดังมนบ่ยืนอันนี้ยืนเลี้ยงจานตั้งจานกูบ่าแต่ว่าเรื่องรู้จังยมอักษรภัยยมภัยกลายยังมีแต่ลิงตกดาวมีแต่ลิงโดนตาตกดาวเบี้ยในยังยมมาไทยดัดดองคนดาวแต่ล้อเมียนปีเคยังไทยตามผมมุ้ยเคยเด็ดยกคนกับมอมเงี้ยเด้อยมยมได้คนกับมอมแหละแต่กับมอมจ้ากับมอมจ้าทีปีทำทีปียมคนกับมอมแหละแต่กับมอมจ้ายมโยกับมอมจ้าตลอดยิ่งทุ่มทีปีคนปีเคยแต่เมื่อยนล้อไทม์แผมผมมวยเคหรือบุญแผมเคตั้งแต่ยังโยกมองวัดจ่าแต่กมองขมิ้นเนี่ยอย่างการสไลด์บนยังสไลด์ไอ้ยังทั่วตามไปโดนตาเฮียนติงแม่สัตว์สไลด์ทั่วทั่วยังแม่น้ำนี่ที่สำคัญเลยยังสไลด์เนี่ยไปยังอัดเมียนชัดสมัยแต่สัตว์ตั้งเท้าสไลด์ตั้งดำไพ่สไลด์ได้ไปยังอัดเมียนชัดสไลด์ที่อัดจังติงเนี่ยแต่ไปยังสไลด์สัตว์นั้นไพ่แบบนั้นก็ยังในตะคอมโรยมันจำอยู่ทำไมบ้านการในสกอร์ดูจีนทำไมเกย์ก็เข้าบ้านสมใจเกย์ตอนแต่บ้านเนี่ยมาสมใจเกย์ที่ใจไอ้ตะไลดามมึงก็ทักกับโยมอปีเคยกระดาษสกอร์เลยก็ใจไอ้ตะไลใจก็ใจไอ้เนี่ยแจ้งเลงเดียดเองมาสมใจเนี่ยอัดแจ้งเลงอันเนี่ยมีบาปิศาจทำการจำได้ก็เคยอัดแจ้งเลยผู้สัตว์กวาดสไลน์แน่ใช่ดูทางเนี่ยสไลน์สัตว์คือมันหนึ่งกวาดดักจัดทางเตะหรือกระจายเล็กสับกอดเอาจนแนะนำโดยแต่ยี่เต้มท่าบางบางนายพี่เฉินบางบางบ้านตะบองกัดใจสัตว์เอาหรือมือกับกัดเอาสัตว์ตะเลงยังจังกัดมือตะเลงมันได้กัดมือท่าเนี่ยนั่งใจเลงอ่อนเนี่ยนั่งทรมกันอ่อนไทยใจประหัตอ่อนสมัยแต่ทรมเลงแต่อ่อนใจประหัตกับกัดเอาอยู่ได้ทรมเลงเนี่ยคลาสทรมตะเลงมันแต่อัศวสลังสัตว์สลังตะเลงโดยเช่ากับบ้านยี่จังกัดท่าbữa áo ấy áo tận nẹt để che lên che thay với quạt cò sờ lạnh nẹt vô tới nó cò sờ lạnh được không về luôn tới nẹt sờ lạnh và xây thằng óc nấy cứ quạt vô quạt thay bờ sắt sắt quạt miên lần nào sắt dây miên áo chai áo lề mình tay khay tại vô tới ớt thải thải vô tới sờ lạnh giờ tập bổ sờ lạnh đã pe họ lên họ ấy đã pe vô tới toàn cháy ớt nét tục nét chảo là ớt chảo ớt ấy chảo bả đại ในคลาสสลังจะตะบงตะบงอะไรเป็นจังบาดนะพวกอนบริษัทยังสลังยังชี้ยิงซ้อมโยนมวยตุกอะไรขนาดที่ทุบบัดซ้อนบาดแล้วยังยังเคยอยากปูยังยังสลังเนี่ยแต่ไม่เป็นยังใจไอ้ยังเอาตะเกียงเลยใส่ยังตุกดูอาปูยังมองอาปูไม่เป็นยังเห็นใจต่อตะเกียงเลยซาแต่อันนั้นสัตว์ยังสลังเนี่ยอาปูแต่มันถ้ายมตกชัดกวาดเพราะยมเคยกวาดทรอปเลนติดตัวแม่นแต่คนตายกวาดเจ็บหัดไอ้กวาดถ่ายสาถ่ายกวาดสายคือถ่ายก็คือปูเมาเคยอยากปูอยู่ตื้อโรมสือพลื้มแม่นแต่มาไว้โรมพลื้มให้โรมมันมีแบบมีในเด็กสะอาดน่าดูดาวมิงแบบนี้รวมทั้งเนี่ยสไลน์สัตว์จะต้องกวาดมือมาจัดเอาอีเนี่ยน่าเล่นสัตว์แบบยังสไลน์มือมือคือไปยังเกิดอะให้บอสเนี่ยสไลน์เมนเทนโดยที่ยังสกัดไปคลาสสกัดแรงก็เทียนเทียนได้เทียนเอาไปเจ้าโดยที่เรายังกินซ้อมเฉินอะแต่ยังหมดไอติดซาแต่วิจัชนำให้นำมวยก่อนใช้เล่นบางคนก็โยต์มิกันจะยิ่งประจันต์เวียบแรงวิลออยจีทำบัตรประสาทยังมาดองเอาไปเจ้าที่จะรั้งโยต์ตัดดองงอโยต์ตัดดองงอไปยังเจ้าย
มีอารมณ์ท่าดูดูดูบอกก่อนตัวทะเลนกน้องอาจจะงอมยมยมสดายสัตว์น่ะจังเออแต่ลอยยับสดายสดายแต่สัตว์สดายแต่ลำบากนั่งบางนั่งนี่นะสนุนปอบองปนมาเซนเชียแม่ท่าจะระคายเต้โดยเคยเคยกับมันส้มกับมันส้มยอดตะเลงหรือกับส้มกับมันส้มโกนสัตว์คนไหนบางคนเตาเรียนเลงเตาเรียนเมื่อไทยสัตว์สั่นนกไปได้บางคนเมียนสัตว์เจียนนกคงได้คลุ้นบางคนทลอบจำทลอบไอ้อย่างนั้นเมื่อดังเมื่อปีกาทาสาบกาเอาจะได้ก็เอาสัตว์อันนั้นอัดควาเต้เนี่ยได้เอาเนี่ยได้เอาเอาจะดังทางยืนสลายยังตกจัดมันคือเกย์เอาอัดควาสัตว์เลงเราเยอะยงยงเยอะตั้งปีเลงปีดาวมาได้แล้วยังมาได้ซ้ำเยอะทีสองเที่ยงสองจัดซัวจัดซัวแต่ไหลรู้ยังซ้อมตามซ้อมจริงจริงจังไงเงาปอนปีปอนปอนปีปอนครบตรงตับบ้านร้านยูนช้ำวิ่งจังเล่นเพลียมเพลียมเดี๋ยวร้องไม่มาสัตว์เราติดไปยังยันนาจำซ้อมเลยครบไปยังเซิร์ฟซัวแต่ไหลมองมองสัตว์น่าได้ล้อจำยังยังมองนั้นมาเล่นสัตว์สบายนะแต่ว่าสันเดียดเต็มมองมีนลอยเต็มไปหยาบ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 ก็ได้ตัดเข้าทอยลุตัดเข้าทอยโอเคผมเพี้ยนได้ยืนบ่าบ่ามีแต่ปนังไงบางปนบ่าเราก็ละเอียดได้มองไปมองแผงเชียงประมุ่ยบ่าอากอนชมเรียบเรียบบ่าอากอนบ่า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 บ